지나치지 못하고. 어떡해. 어떡해. 몽골랑. 호박. 고구마. 새우치즈. 이것도 너무 맛있을 것 같아. 야끼치즈 스프. 세상에나 맛있나. 하지만 이건 메뉴니까 왔으면 먹어야 되니까. 이것도 맛있겠다. 홍아리 모치빵. 이거 어떡해. 바닐라 크림. 너무 맛있겠는데? 야. 이거 그럼 중딩 때 진짜 많이 먹었는데. 아, 얘네 이거다. 이 브랜드였던 것 같은데? 뭐가? 아닌가? 이거 아닌가? 가라다니 히치오나 모노젠부. 뭔가 약간 뭔가 이 브랜드의 그런 저당 이런 게 있었던 것 같아. 있겠냐고, 뭐 지나칠 수 있겠냐고 이거를. 우리 물 사러 들어왔지? 물 사러 왔으니까 일단 물을. 일단 물 하나 들고. 맛있겠다. 아, 여기 있다. 당질 제로. 맥주 당질 제로 한 개 있어. 한 종류. 인간적으로 한 개는 먹어야겠거든? 근데 이거 하려고 했더니 몽블랑이 가보차 몽블랑이야. 가보짱이랑 여기 사츠마이모도 있고. 난 밤 몽블랑을 원했는데 밤이었어. 없어. 도로케로 남아 치즈케이크. 그 문제는 있잖아. 크레프도 날 부르고 이것도 먹고 싶고 이것도 먹고 싶고 이것도 먹고 싶고 이것도 먹고 싶고. 너무 맛있겠다. 이거 남아 초코 안에 남아 초코? 우리 이거 간식 먹을까? 너무 이렇게 맛있겠다. 한 입씩 먹을까? 이거 진짜 기별도 안 가지. 너무 좋지. 오늘의 선택은 짜잔. 이것도 맛있겠고. 시봉. 아까 거보다 내려놔. 더 맛있는 아니야, 이것도 봐. 뭐야? 아 이거 그거다. 쫄깃쫄깃. 그니까. 너무 내가 맛있겠지. 또 쫄깃쫄깃. 나 너무 좋아하잖아. 우리 겁나. 뭐 이건데 이거 이 많은 것 중에 이거야? 일단 이거는 그냥 이건 그래, 이거는 여기 없다 생각해야 되니까. 이거 이거나. 근데 바닐라 크림, 이거, 바닐라 이거. 크림. 이거 초코였으니까 바닐라 그래, 이걸 하자. 물을 물 들었어 그래도. 그래도 물은 들었어. 진짜. 지은아. 또로로동. 이제 이렇게
반찬 같은 것도 나오네. 히야시추가는 없구나. 공격! 공격 개시! 공격. 남아 초코부터 공격? 응. 아미마. 자, 그래프 남아 초코. 이거 PB 상품이구만. 다 PB일 거였는데. 아미마루. 손 닦고 하시네요. 더 낮춰. 생크림이랑 이렇게 와우. 아니 그거를 오. 그러니까 이런 게 좀 불편하니까 얘가. 아. 이게 크림. 그러니까 모두가 아는 그 맛. 맛을 느끼기 전에 식감이 먼저 내 혓바닥을 닦기 나가라. 똑똑똑 이마 하고따 애가. 오 마이 갓. 괜찮아요? 너무 와. 맛있다. 벌써 끝났어? 쫄깃해. 아 이거 이제 방으로 잡아야 되나 보다 와이파이를? 아닌가? 아니 와이파이를 끄고 해보라 그래가지고. 클리어. 왜 되는 거야? 와이파이를 켰으니까 되는 거잖아. 그치. 응. 아니 뭐냐? 언제 다 먹었는지도 모르게 사라져버렸네? 맛을 느끼지도 못한 것 같아. 내 이빨 사이에 지금 찔끔찔끔거든. 나 음미 좀 할게. 아, 저 쫀쫀한 그 식감. 두 번째는 다뿌리 바닐라 크림. 다뿌리 바닐라 크림빵. 고무도 있고. 이런 재료가 우리나라 것보다 좋나? 아니? 그치. 그럴 리는 없잖아. 똑같이 불량식품이니까. 그럼. 두 번째 거 들어갑니다. 고고고. 퐁신퐁신. 무조건 맛있지? 커스터드 크림이랑 생크림이랑 같이 들어있어. 맛있지 이거. 그 하얀색 모찌모찌빵 있죠. 궁둥이빵 같은 거. 우리가 아는 그건데 크림이 두 종류니까 더 맛있어 확실히. 겁나 부드러운 게 커스터드 크림이지? 아 이게 크림이 두 종류가 들어가야 되네. 누런 것만 들어가면 좀 느끼할 것 같고 얘 하나만 들어가면 뭔가 느끼할 것 같은데 이게 복합적인 맛이 좀 나네. 그 바닐라 향이 마지막으로 깔끔하게. 맛있어. 행복하네요. 어쩜 편의점 빵이 이렇게 맛있는지. 그러니까 추억인가? 아니겠지? 아니야. 다 큰 어른들이 처음 먹어도 맛있겠지? 그러니까 한국에서 편의점 빵을 그냥 어쩔 수 없이 너무 막 배고팠거나 뭐 급했거나 뭐 뭔가 그럴 때 어쩌다 한 번씩 먹어보면 이런 게 이렇지 않아. 그러니까
물론 맛있을 수는 있는데 아니요, 맛이 없었어. 한 되게 번도. 불량식품의 맛이 그렇지. 나는. 그렇지. 그러니까 뭔가 고급진 느낌이라고는 없고 막 색소를 먹는 그 느낌이 나는. 문구점에서 뭐 불량식품 먹듯이. 적어도 빠바 정도 되는 그런 느낌이잖아, 이거는. 맞아. 빠바 정도 느낌, 맞아. 고급 베이커리까지 못 가더라도. 빠바 붕지빵 느낌. 커피도 왜 이렇게 맛있어? 내가 제일 좋아하는 편의점빵. 진짜 이거 무조건 사가야지. 이건 근데 솔직히 진짜 추억의 그건 것 같아. 추억이 맛있지. 그냥 솔직히 맛있어서 먹는 것보다 어릴 때 먹던 그 맛을. 와. 맛있어요. 근데 로송 게 진짜 제일 맛있는데. 초코칩 메론빵 꼭 드세요.